아이고, 여보, 여보 아이고, 나는 어쩔 거 하라고 아이고, 정환아 아버지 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 아멘 정우야 힘들다고 쉬운 길로 틀어버리면은 꿈은 평생 꿈일 뿐이다. 난 네가 10년, 20년 후에는 지금의 어려움들이 다 추억이 되리라 믿는다. 난 그때 끝이 기다릴 테니 부디 끝까지 꿈을 펼쳐가길 바란다. 나, 아버지야, 나 때문에, 나 때문에, 나 때문에, 나 때문에. 나 때문에, 나 때문에. 아버지 아버지